এটা খেতেই তো হবে, কমি বেশি সবাই খায়। রমজান আসছে তো, এটা তো সবারই লাগে। আর কাঁচা বাজার লাগবে না কেমনে হয় ভাই, লাগবে তো। কাঁচামরিচ জাগাত লওয়া পড়ে আমরার 200, আমরা বেচা লাগে 250, 240। আমরার কুন্তা করার নাই। কাঁচামরিচের সিজন, সবজির সিজন, সবতার সিজন, 100-র নিচে কুনু জিনিস নাই। রমজান মাস আসলেই বিশ্বের অনেক মুসলিম দেশগুলো তাদের নিত্য প্রয়োজনীয় পণ্যের দাম কমিয়ে দেন, কিন্তু বাংলাদেশের চিত্র ভিন্ন। রমজান মাস আসলেই নিত্য প্রয়োজনীয় পণ্যের দাম হয়ে যায় দ্বিগুণ। গতকালকে বাজারে আসছিলাম, এই যে লেবু দেখলাম 100 টাকা, 120 টাকা হালি, আজকে দেখতেছি 160 টাকা, 180 টাকা হালি। শসা দেখেছিলাম 40 থেকে 50 টাকা, 60 টাকা, আজকে দেখতেছি 100 টাকা, 120 টাকা। আসলে বলতে গেলে অনেক কিছু, তবে ঊর্ধ্বতন কর্তৃপক্ষর দৃষ্টি কামনা করছি। এটা খেতেই তো হবে, কমি বেশি সবাই খায়। রমজান আসছে তো, এটা তো সবারই লাগে। আর কাঁচা বাজার লাগবে না কেমনে হয় ভাই, লাগবে তো। আপনারা একটু দেখেন, মিডিয়ার মাধ্যমে তুলে ধরেন, আর বাণিজ্য মন্ত্রীর দৃষ্টি আকর্ষণ করছি একটু বাজারের দিকে নজর দেওয়ার জন্য। কাঁচামরিচ জাগাত লওয়া পড়ে আমরার 200, বালাটা আনলে 220, আমরা বেচা লাগে 250, 240। টমেটো 40 টাকা বেচলাম, খিরা 70 টাকা, গাজর 60 টাকা, ধইন্যা পাতা কেজি 80 টাকা, বেগুন 80 টাকা। গত সপ্তাহ বেচছি 60 টাকা, খিরা গত সপ্তাহ 50, 60, 40, ওগুলা। আমরার কুন্তা করার নাই। বাজারে একটা, প্রত্যেকটা বাজারে একটা সিন্ডিকেট আছে, এটা আপনিও জানেন, আমিও জানি, সবাই জানি। কাঁচামরিচ কালকে নিছি 250 টাকা কেজি, এখন তো আজকে রোজা আইছে, আজকে কত টাকা কেজি সে দাম জিজ্ঞেস এখন পর্যন্ত। টমেটো নিছি কালকে 100 টাকা কেজি। কাঁচামরিচের সিজন, সবজির সিজন, সবতার সিজন, 100-র নিচে কুনু জিনিস নাই। আমি পাই 8,250 টাকা বেতন। আপনারা তো জানেন পিএসকে নিয়ে যে আন্দোলন অইলো, এখন 8,200 টাকা বেতন পাইয়া আমরা কয় টাকা দি ভাত খাইমু এখন? এখন নতুন সরকার আছে, ওনার গেছে আমরা আবদার সবাই জানাইছি, সারা বাংলাদেশের মানষে জানাইছে, শত গরিব অসহায় মানুষ আছে, আমরা লবণ ভাত চাইট্টা খাইয়া বাঁচতাম পারি আর কি দুনিয়াতে আমরা, ওইটাই আমরা আবদার আর কি, আর কুনু কিছু করার নাই। আমরা তো ক্ষমতাও দেখাইতে পারতাম না, কুন্তা দেখাইতে পারতাম না, আমরা খেটে খাওয়া মানুষ। মরিচ বেচলাম মামা 250 টাকা কেজি। আগে মামা বেচছি 150 টাকা কেজি, 120 টাকা কেজি। গতকালকে 250 টাকা কেজি বেচছি। কারণটা আড়তদারে দাম বাড়াইলিছে, বুঝছেন নি? এখন তো আমরা মনে হয় প্রতিদিন গিয়া মাল আনি সুবানীঘাট থেকে, বাজার উঠে নামে, বুঝছেন নি? আর এখন বর্তমানে বাজার ঊর্ধ্বগতি। ধইন্যা পাতা আপনার 160 টাকা কেজি, আগে 100 টাকা কেজি বেচতাম। লেবু 80 টাকা হালি, 20 টাকা পিস। 3-4 দিন আগে আপনার 10 টাকা পিস বেচছি, বুঝছেন নি? এখন 20 টাকা পিস বেচা লাগে। রমজান সামনে, আরও দাম বাড়বো। অইলো গিয়া মানুষের যেন একটু চাহিদা বেশি থাকে তো, যার কারণে একটু বেশি উজু করে। তারাও দাম, সুযোগ বুঝে তারাও দাম লয় বেশি, ওটা আর কিছু না। কারণ অইলো গিয়া আমরা দেশের মানুষে একটু খায় বেশি, যার কারণে দামও তারা একটু বাড়াইয়া লয়। সুযোগ বুঝে তারাও সুযোগে সদ্ব্যবহার করে। ও তো একটু সুযোগ, ও তো তারা ইয়ে করিয়া রাখিছে, কিছু সেভ করিয়া রাখিলিছে, আউট করিয়া রাখিলিছে দাম বাড়াইবার লাগি। আর এখন কই যে বাজারর হালচাল বুঝছে, তখন তো মানুষর সব কিছু কাঁচামরিচ লাগে, যার কারণে এইটা দামও তারা বাড়াইছে। শশার দাম জিজ্ঞেস করছিলাম, ওরা 100 টাকা বলতেছে, অনেক বেশি। এক সপ্তাহ আগে তো এরকম ছিল না, আরও কম ছিল। এই যে রমজান আসছে, আমার তো মনে হচ্ছে আমি কিনতে পারবো না, ওগুলো না নিয়ে বাসা যেতে হবে। বাসা থেকে বলছে নিতে, কিন্তু আমি নিব না।